హలో అండి. వెల్కమ్ బ్యాక్. ఈ సెట్ తిరుపతి నుండి ఆర్డర్ చేసుకున్నారండి. 5 లైన్స్ ఆఫ్ సరోస్‌కి పర్ల్స్‌తో వచ్చేస్తుంది. మిడిల్‌లో ఇలా స్మాల్ పెండెంట్ వస్తుందండి. దీనికి కూడా సరోస్‌కి పర్ల్స్ అండ్ లైట్ గ్రీన్ కలర్ బీడ్‌తో కస్టమైజ్ చేసాము. సైడ్స్‌కొచ్చేసి ఇలా జడా కుందన్ డాట్స్ ఇచ్చేసాం. ఆల్రెడీ పేజ్‌లో పోస్ట్ చేసామండి. వితౌట్ ఇయర్ రింగ్స్ 16 ఇంచెస్ లెంత్ వస్తుంది. చాలా బావుంటుందండి. పర్ల్స్ కాబట్టి మనకి ఫ్యాన్సీ పట్టు సారీస్ వేటికైనా కూడా సూపర్బ్‌గా ఉంటుంది. అండ్ నెక్స్ట్ ఈ సెట్ వచ్చేసి ఇది కూడా సరోస్‌కి పర్ల్స్ అండి టోటల్‌గా. సింపుల్‌గా 4 లైన్స్‌లో కస్టమైజ్ చేయించుకున్నారు. మిడిల్‌లో ఇలా పోల్కి స్టోన్ పెండెంట్ వస్తుంది. చాలా బావుంటుంది ఇది కూడా. సింపుల్ అండ్ ఎలిగెంట్ అండి. దీనికొచ్చేసి ఇయర్ రింగ్స్ కూడా సేమ్ మిడిల్‌లో పెండెంట్ ఎలా వస్తుందో సేమ్ అలానే ఇయర్ రింగ్స్ కూడా వచ్చేస్తాయి. చాలా బావుంటుందండి. పర్ల్స్ కాబట్టి మనకి ఏ సారీస్‌కైనా ఈజీగా సెట్ అయిపోతుంది. నచ్చిన వాళ్ళు స్క్రీన్ పై ఉన్న నంబర్‌కి వాట్సాప్ చేసి ఆర్డర్ ప్లేస్ చేసుకోండి. ఇలాంటి బ్యూటిఫుల్ కస్టమైజేషన్ కోసం ఛానెల్‌ని సబ్స్క్రైబ్ చేసుకొని ఫాలో అవ్వండి.